무조건 병원 가야 하는 증상 확인하세요. 피곤한 줄 알았던 증상들이 사실은 몸이 보내는 구조 요청일 수 있습니다. 첫 번째는 기침. 기침이 며칠 이상 이어지면 괜찮다고 넘기지만 2주 이상 지속되는 기침은 위험한 신호입니다. 혈액, 폐렴 의심해야 해요. 특히 체력이 떨어진 상태라면 빠르게 병원 가는 게 좋습니다. 두 번째는 호흡 기능 저하. 요즘 들어 계단만 올라도 숨이 턱 막힌 느낌. 이건 심혈관계 문제나 폐 기능 이상일 수 있습니다. 호흡이 불편해지기 시작했다면 더 늦기 전에 병원 가셔야 해요. 세 번째는 체중 변화. 식습관은 그대로인데 체중이 갑자기 줄거나 늘었다면 갑상선 문제나 대사 이상을 의심해봐야 해요. 6개월 내 몸무게의 5% 이상 변화가 있었다면 건강검진은 더 이상 미룰 수 없습니다.